আল্লাহ বলেন কোরআনুল করিমের ভিতরে, وأزواجه أمهاتهم। বান্দারে, আমার হাবিবের বিবিগণ, আমার নবীর স্ত্রীগণ, তোমরা মুসলমানের মা, ইমানদারের মা। বড় করে বলেন সুবহানাল্লাহ। ফুজি অলে মার লই বাফর লই হনোদিন বেয়াদবি গরিত ফারিবো না। আজিয়া এন্ডিল্লা মারে লইয়েরে হইতে লাইগ্গো দে, মা খদিজাতুল কুবরার শানর মাঝে বেয়াদবি গইত্তে লাইগ্গো দে, তইলে ইবা আঁর নবীর শানর মাঝে বেয়াদবি গইজ্জে দে, নবীর দিলর মাঝে আঘাত দিয়ে দে, ঠিক না বেঠিক বা? আল্লাহ হদ্দে নবীর স্ত্রীগণ, তোঁয়ারা ইমানদারর মা, মুসলমানর মা। ও মগুরিয়া কাটা মারাফার আমতলি, আঁর মুরব্বি বাফঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, অন্তরের কান দিয়েরে ভালা গরিয়েরে শ্রবণ করুন। আম্মাজান আয়েশা সিদ্দিকা বয়ান গরেদ্দে, মহিলা ইবা হাতর মাঝে খেজুর ইবা লই, বাইচ্চা দুনুয়া লইয়েরে ঘরত্তুন বাইর অইয়েরে যখন যার, আঁই ফিছনত্তুন চাই রই, বাইচ্চা দুনুয়া কান্দের, মা, খিদিয়ে দিক্কিনি, তাড়াতাড়ি আঁরারে দঅন না। ফেডর চামলা, ফিডর চামলা বাজি গিয়ে দে, ও মুহাব্বতর মা, বরদাস্ত গরিত ন ফারিদ্দি। ইক্কিনি আঁরারে খিদি বন দে, তাড়াতাড়ি দঅন। মুহাব্বতর মা উগ্গো খেজুর লইয়ে দে, এই খেজুর ইবারে দুই টুরা গইজ্জে, দুই ভাগ গরিয়েরে বাইচ্চা দুনুয়ার হাতত দি, ইতারা খেজুর ইবা ভক্ষণ গইজ্জে, আহার গইজ্জে। ও মা, অনে ন হাইবন না? ও ফুত, আঁত্তুন হা ফইত্তো নয়। আঁই মায় আইস্যি দে হষ্ট গরি দি তোঁয়ারা ফুজি অলরে হাবাইবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। আম্মাজান আয়েশা সিদ্দিকা বড় আশ্চর্য গিয়ে দি। দুনিয়ার মাঝে মা বাপ হদুন এত বড় সম্পদ, এত বড় নিয়ামত, নিজে ন হাইয়েরে সন্তান অলরে হাবাই ফেলাইয়ে। যখন ইতারা যঅনর ফরে আঁর দয়াল নবী তশরিফ আইন্যে, আঁর নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁর ঘরর মাঝে একজন মহিলা আছিল দি, ইবার ফোয়ারে দুয়ো কন্যা সন্তান আছিল, আঁত্তুন কিছু ন আছিল, উগ্গো খেজুর আছিল দি ইবা আঁই দান গরি ফেলাই। আঁর নবী হদ্দে, বেশি ভালোই। ইয়া রাসূলুল্লাহ, আঁই চোগে কি দেইক্যি হইত ফারন নি? ও বিবি, কি দেইক্যন দে? আঁই দেখিলাম দে, মুহাব্বতর মা খেজুর ইবা নিজে ন হাই, দুই টুরা গরিয়েরে বাইচ্চা দুনুয়ারে হাবাই ফেলাই। বাইচ্চা দুনুয়া খুশি। আঁর নবী কাঁদি কাঁদিয়েরে বেশারত দিয়ে, সুসংবাদ দিয়ে দে, ও আয়েশা সিদ্দিকা, মহিলা ইবা জান্নাতি, ইবা হনোদিন দুজখত ন যাইবো। যে মায়ে বাফে ফুজি অলরে এত হষ্ট গরি লালন পালন গরের, হদে মা বাফ এগুনরে আল্লায়ে জান্নাত দান গরিবো দে, বড় গরি হন সুবহানাল্লাহ। এডিল্লা মা বাফরে হষ্ট দেদ্দে, সমাজর মাঝে অনেক অভিশাপ আছে না নাকি নাই? আল্লাহ আঁর ভাই অলরে মা বাফর কদর গরিত্তার ফান তৌফিক দান করুক, জোরে বলি আমিন, আমিন। সালাতুন ইয়া আলাইকুম। غوث اعظم، آپ سے فریاد ہے، زندہ پیر پاک ملت کیجیے، صلاتن یا আলাইকুম। মা বাপ হত বড় নিয়ামত চন। এন্ডিল্লা মা বাফে যদি দোয়া গরি দেয়, মুহূর্তর ভিতরে আল্লাহর দরবারর মাঝে দোয়া কবুল। মা বাফর জুবানর লই খোদার আরশর লই মাঝখানে হনো পার্টিশন নাই, হনো পর্দা নাই, হনো দেওয়াল নাই, হনো বাধা নাই, হনো হেজাব নাই। মা বাফে যিয়ান হয়, ইয়ান আল্লাহর দরবারর মাঝে কবুল অই যাগই। বড় গরি হন সুবহানাল্লাহ। ওবা আকাশো মেঘাচ্ছন্ন, আঁই অনুরোধ গইজ্জুম দে, হুজুর যখন চলি আইবো, আঁইও মাইক ছাড়ি দি ফেলাইয়ুম। ইক্কিনি আঁই অনুরোধ গইজ্জুম দে, যারা বাইরে আছন, দোয়ানত আছন, প্যান্ডেলর বাইরে ঘুরাফিরা গইত্তে লাইগ্গন দে, অনরা মাহফিলত আইয়েরে বই যন গই, আঁর নবীর মাহফিল, আঁর নবীয়ে চাইর অই, নবীরে যারা মহব্বত গইত্তে লাইগ্গন, মওতর বিছানাত, কবরর ভিতরে, হাশরে আঁর নবীরে ফাইবন দে। আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না, আমিন। ঠিক না বেঠিক অবা? জীবন তো যারগই। অনেক যুবক ভাইঅল, মুরব্বিঅল, মা খালা, মা বইনঅল, এই জীবন ইয়ানর মূল্য ন বুঝদ্দে। এই জীবন ইয়ান, হায়াত, আপনার লাইফ ইয়ান যে হন্ডিল্লা দামি, হীরার চেয়ে দামি। জীবন ইয়ান কি অবা? হীরার চেয়ে দামি ন না? একজন চাষি চাষ গরেদ্দে, আল গরেদ্দে, হঠাৎ গরিয়েরে এডে ফাতর এক্কান ফাইয়ে। কি ফাইয়ে দে অবা? ফাতর। হদ্দে ইয়ান তো স্বাভাবিক ফাতর নয়। আঁই এক্কেনা ফরীক্ষা গইজ্জুম। স্বর্ণকারর দোয়ানত আইস্যে, অবা ইয়ান কি চঅ চাই? ইবা হদ্দে, ও চাষি ভাই, ইয়ান তো বেশি মূল্যবান ফাতর, ইয়ান হীরা। তো তুঁই কিনো না? ওমা, ইয়ান কিনিবাল্লাই আঁত্তুন এই শক্তি নাই, সামর্থ্য নাই। ইয়ান বেশি দামি, বেশি মূল্যবান। তো হডে যাইয়ুম? তোঁয়ারে এক্কান আঁই ভালা ফরামর্শ দিই। আঁরার দেশর মাঝে হনো মানুষর হাঁছে গেলে ইয়ানর দাম দিত ন ফারিবো, তুঁই সুজা সুজা বাদশার দরবারত যঅ। হডে যঅ? বাদশার দরবারত যঅ। বাদশারে হইবা দে ইয়ানর মূল্য দিয়েরে বাদশার হাঁছে জিনিস রাখি দিবার লাই। অতলে আঁই যাই? জি যঅ না। বাদশার দরবারত আইস্যি। বাদশায় জিনিস ইয়ান দেখন মাত্র লাইক গইজ্জে, পছন্দ গইজ্জে। ও বুক, ইয়ান আঁত্তুন রাখা ফরিবো। হ, ঠিক আছে। উজির নাজির বিয়াগ্গুন ডাইক্কি, প্রধানমন্ত্রী সহ বইয়্যো চাই। হদ্দে ইয়ান এক্কিনি তোঁয়ারা ফরীক্ষা গরি চঅ, হদ্দে ইয়ান তো হীরা। হদ্দে দাম হদ্দুর আইবো? ও বাদশা, অনর গোটা রাজদরবারর ধনভাণ্ডারর যত সম্পদ আছে, ইন বিয়াগ্গিন দিলেও তো ইয়ানর মূল্য ন অইবো। হদ্দে ইয়ান তো আঁত্তুন রাখন ফরিবো। তো রাখা ফইল্লে। উজির আজম যিবা আছিল, প্রধানমন্ত্রী, ইবা হদ্দে দায়িত্বয়ান আঁরে দন। আঁই ইবার লয় হতা হইয়্যুম। ইবারে এক কিনারে লই যাই হদ্দে, ও ভাই, তুঁই এই ফাতর ইয়ান, এই হীরা ইয়ান আঁরারে দি যঅ আইয়েদ্দে হালিয়া। তুঁই বেইল উডিবার আগে আগে বাদশার দরবারর মাঝে চলি আইবা। বাদশার দরবারর গেইট খোলা থাকিবো। যত রাজপ্রাসাদর মাঝে আঁর রুম থাকিবো, প্রত্যেক রুমর দরজা বিয়াগ্গিন খোলা থাকিবো। অনে রুমে রুমে ঢুকি ঢুকি যিয়ান যিয়ান মনে হয় ধনভাণ্ডারত্তুন, ওই সম্পদ থেকে অনত্তুন যিয়ান লাইক অইবো, অনে ইয়ান লইত ফারিবন। আইবন দে বেইল উডিবার আগে, কিন্তু অনরে টাইম দিয়ুম দে, বেইল ঢুকন ফইজ্জন্ত। সূর্য যখন অস্ত যাইবো, অনর টাইম খতম অইবো। অনে সময়য়ানর ভিতরে যা লইত ফারিবন, অনরে হনিকিয়া বাধা ন দিবো। অনর খুশিয়ে যেদিন লইত ফারন, অনরে পারমিশন দিলাম, অনুমতি দিলাম। অনে ইয়ান মানিবন কিনা? ইবা হদ্দে ঠিক আছে, আঁই আইয়েদ্দে হালিয়া বেইল্লান উডিবার আগে বাদশার দরবারর মাঝে চলি আইস্যুম। ইবা উজির আজম লই হতা হইয়েনে বাড়ি চলি আইস্যি। রাইত উডিয়ে তখনও ঘুম ন আইয়ের। ইবাত্তুন খুশি লাগের নাকি ন লাগের? আইয়েদ্দে হালিয়া আঁই বাদশার দরবারত যাইয়ুম। ইবা এনে বেইল্লান উডিবার আগে বাদশার দরবারর মাঝে চলি আইস্যি। গেইট খোলা দেহা যার। হদ্দে তুঁই আইস্যো না? হ জি। তইলে ভিতরে ঢুকো। ভিতরে ঢুইক্কি। হদ্দে এনে ধনভাণ্ডারর রুমর দরজা বিয়াগ্গিন খোলা আছে, তোঁয়াত্তুন যিয়ান যিয়ান মন চায় ইয়ান ইয়ান লইত ফারিবা। তইলে আঁই যাইতাম? হদ্দে জি। ইতারাও এত সুন্দর গরি রুম বিয়াগ্গিন সাজাইয়্যে দে। মানুষ ইবা সর্বপ্রথম যে রুমত ঢুকিবো, যে কামরাত ঢুকিবো, ওই রুমর ভিতরে দামি দামি সুন্দর সুন্দর পোশাক বেগ্গিন তৈয়ার গরি রাখি দিয়্যে। এরফরে যেই রুমত ঢুকিবো, ইবার মাঝে খানা ফিনার আইটেমর ব্যবস্থা গরি দিয়্যে। এরফরে যেই রুমত ঢুকিবো, ইবার মাঝে সুন্দর রাজকীয় ব্যবস্থা গরি দিয়্যে, রাজকীয় বিছানার ব্যবস্থা গরি দিয়্যে। মানুষ ইবা অনুমতি ফাইয়েরে প্রথমে যখন রুম ইবার মাঝে ঢুইক্কি, ও ভাই, এত সুন্দর পোশাক আঁর জীবনর মাঝে হনোদিন ন দেহি। ইবা পোশাক উগ্গো ফরিধান গইজ্জে, গ্লাসর মাঝে, আয়নার মাঝে যখন চার, ইবাত্তুন বড় ইবারে সুন্দর লাগের। এন হই ইবা খুলিয়েরে আর উগ্গো ফরিধান গইজ্জে। ইবাত্তুন বড় ইবা না সুন্দর। এন হই হইয়েরে লাইক গইত্তে গইত্তে, পছন্দ গইত্তে গইত্তে, ঘন্টা 2 ঘন্টা সময় ইয়ান দি গিয়ই। এনে পোশাক উগ্গো পরিধান গরি রুমত্তুন বারি সামনে যিবা রুম আছিল, ইবার ভিতরে যখন ঢুকের, টেবিলর মাঝে খানার পরিবেশন গরি দি। অবুক সুন্দর উগ্গো পোশাক ফরিলাম, ইয়া তো রাজদরবারর মাঝে খানা, রাজকীয় খানা হদ্দে ইয়ান বা, আঁরার দেশর আঁরার ঘরর খানার মতো নয়। এডে খানার আইটেমর হনো হনো কুদ্দি কমতি ন আছিল। গোস্তর যত আইটেম আছে, মাছর যত আইটেম আছে, ইন বিয়াগ্গিন এডে পরিবেশন গইজ্জে। এই মানুষ ইবা রুমত ঢুকন মাত্র ওই খানার দিকে যখন দৃষ্টি গিয়ে, মনে মনে হদ্দে, পোশাকও ভালা গরি পরিধান গরিলাম, এই খানা তো জীবনত হনোদিন ন দেকি। আগে ফেট ভরি খানা খাইলই, সময় তো অনেক আছে, আঁরে বেল ঢুকন ফইজ্জন্ত সময় দিয়ে দে ন না। আঁই খানা ফেট ভরি খাইলই ফেলাই, রুমর ভিতরে ঢুকি ফেট ভরিয়েরে খানা খাইলো। এত্তুন বারিয়েরে সামনে কামরা আর উগ্গো দেহা যাদ্দে, ইবা যখন কদম মারগি, হত সুন্দর বিছানা, বাদশার দরবারর মাঝে, রাজার দরবারর মাঝে বিছানা হইতে লাইগ্গো দে ইবা রাজকীয় বিছানা অইবো না নাকি ন অইবো? বিছানা ইবা দেখন মাত্র আশ্চর্য গিয়ই, সুন্দর পোশাক ফরিলাম, ফেট ভরিয়েরে খাইলাম, হদ্দে আরামর বিছানার মাঝে একটু গরি বই চাই, বইস্যি, বালিশর মাঝে মাথাও রাখি চাই, মাথাও রাখি, হদ্দে এহন তো জোহরর টাইম অই যার গই, আরো সময় তো অনেক আছে। মানুষে ফেট ভরি খানা খাইলে শরীর ইয়ান জিমায়, ইবাত্তুন আস্তে আস্তে অলসতা, মুসা হালাত, ঘুম ঘুম ভাব ভাব আইয়ে না নাকি ন আইয়ে? হদ্দে আলসি মিক্কা লাগের, একটু গরি আরাম গরি চাই। হদ্দে সময় তো আরো অনেক আছে, ঘন্টা 2 ঘন্টা শুইয়ুম দেরি, এরপর আবার উডি যাইয়ুম গই। এনে মাথা যখন বালিশত রাইক্কে, চোগর মাঝে ঘুম আগিয়ই। এত আরামের ঘুম গিয়ে দে, আসরর পর অই যার গই, ইবার তো খবর নাই। যখন সূর্য ডুবি গিয়ে, উজিরে আজম হদ্দে, "ওয়া, উডো না, তাড়াতাড়ি উডি যও গই।" চোখ খুইল্লি, "আরে, তোঁয়ার লয় হতা আছিল দে, হনো ডিস্টার্ব ন গরিবা, এন গরি কিয়ল্লা ডিস্টার্ব গইত্তে লাইগ্গো দে?" হদ্দে, "ভাই, তোঁয়ারে হইলাম দে ন না, বেল উডিবার আগে আইবা, বেল ঢুকি গেলে গই তোঁয়ার টাইম খতম অইবো। ইয়া সূর্য অস্ত গিয়ে, সূর্য ডুবি গিয়ে, তুঁই বাইরে যও গই।" হদ্দে, "আঁই তো কিছু লই ন ফারি।" হদ্দে, "কিছু লই ন ফারো দে ইয়ান আঁরে হইয়েরে লাভ নাই, তোঁয়ারে সময় দিলাম দে, সূর্য উলিবার আগে এবং সূর্য উদিত অইয়েনে অস্ত যন ফইজ্জন্ত এই গোটা দিন ইবা তোঁয়ারে মৌকা দিলাম, তোঁয়ারে সময় দিলাম। এই সময়র ভিতরে ভালা গরি পোশাক পরিধান গরিলা, ফেট ভরিয়েরে খানাও খাইলা, চোখ ফুরাইয়েরে ঘুমও গেলা, সূর্য ডুবি গিয়ে, টাইম শেষ অইয়ে, বাইরে যও গই।" অ বাজি, হাঁদি হাঁদি বাদশার দরবারত্তুন বাইরে গিয়ে গই। ও দুনিয়ার মানুষ রে, ইয়া তো দেহা যাদ্দে এন্ডিল্লা এক্কান দামি হীরা বাদশার দরবারত দিয়ে দে। এই দামি হীরা ইয়ান দিয়েরে কিছু আনি ন ফারে, লই ন ফারে। আঁরারে আল্লায় 80 বছর, 70 বছর, 120 বছর হায়াত দিয়ে দে। এই হীরার চেয়ে দামি হায়াত ইয়ানর ভিতরে আঁরা কবরর লাই কিছু লই ন ফারি। আঁরার জীবন যার গই দে মার্কেটত যাইয়েরে ভালা পোশাক হন্নু, এন্ডিল্লা পোশাক কিনাত আছি, দামি দামি পোশাক ফরাত আছি, ভালা ভালা আইটেমর খানা খাত আছি, আর যার গই দে ঘুমর মাঝে, আঁরার জীবন যার গই দে শুধু খার মাঝে, লর মাঝে, ঘুমর মাঝে, ঠিক না বেঠিক বা? এই মানুষ ইবা যেমন দামি হীরা দিয়েরেও কিছু লই ন ফারে, 80 বছর, 120 বছর হায়াত লই আঁরা কিছু লই ন ফারি, শুধু সুন্দর সুন্দর পোশাক পরিধান গরির, ভালা ভালা আইটেমর খানা খাইর, আর শুধু ঘুম যাইর। যখন হায়াতের বাজার শেষ অইয়ে, মালাকুল মউত চলি আইস্যে দে, ও আজরাইল ফেরেশতা, আঁই কিছু লই ন ফারি, কবরর সামান জোগাড় গরি ন ফারি, আঁই তো নামাজ ফড়ি ন ফারি, আঁই রোজা রাখি ন ফারি, হজ পালন গরি ন ফারি, আঁরে এক্কিনি তুঁই আমল গরিবার লাই, এবাদত গরিবার লাই সুযোগ দঅ না। তখন মালাকুল মউতে সুযোগ দিবো না হনো? তোঁয়ার টাইম শেষ অইয়ে, কি শেষ অইয়ে দে? টাইম শেষ অইয়ে। উজির আজম হইয়ে ফান, তুঁই হাইলা ফোশাক গরিলা, ঘুম গেলা, বেল তো ডুবি গিয়ই, টাইম গিয়ে গই, আর কিছু লইবার হনো সুযোগ আছে না? হায়াতের বাজেট যখন শেষ অইয়ে, আর হনো আমল গরিবার সুযোগ নাই। এতাল্লাই সুযোগ থাকিতে, সময় থাকিতে এলাকার মুরব্বি অল মাহফিলত আইয়ো, ইয়ান দি দরুদ শরীফ ফরো, মা খালা মা বইন অল নামাজটান হেফাজত গরো। ও যুবক ভাই অল, আমল গরো গই, ফথে ঘাটে মউত অই যার গই দে ন না। কিছুদিন আগে হত্ত বড় এক্কান গাড়ি সাগরর মাঝে ডুবি গিয়ে দে, ফেরিঘাটর মাঝে। এনে বাফর সামনে কন্যা সন্তান মারা গিয়ে, বাফে হাডা গুরুন্নান দর ফারার, মোহাব্বতর সন্তান জানালা দি বাইরিয়েরে সাগরত্তুন উডি গিয়ে দে। মা, মা বুলি হাঁদের দে, আঁর মা গাড়ির ভিতরে আছে, আঁর মারে বাইর গরিবাল্লা চাই, আঁই বাইর গরি ন ফারি। দম যখন বন্ধ অই যার গই, আঁর মায়ে শেষ ফইয্যন্ত আঁরে জানালা দি বাইর গরি দিয়ে দে। ও মা, আজিয়া গাড়ির ভিতরে তাই গিয়ই, মোহাব্বতর মার জান গিয়ে গই। এডিল্লে চোগর সামনে তাজা তাজা প্রাণ যার গই দে ন না? ইক্কিনি মউতর হতা স্মরণ গরো। অনে ন জানন দে, আজিয়ার মাহফিল ইয়ান মারা যনর ফরে হন জাগার মাঝে অনল্লাই হাজত আইবো। আজিয়া নামাজ ফরিবো দে, এই নামাজ ইয়ান অনর হন জাগার মাঝে হাজত আইবো। অনে কোরআন শরীফ তেলাওয়াত গইত্তে লাইগ্গো দে, কিয়ামতর ময়দানে ফরকালে হন জাগার মাঝে অনর হাজত আইবো। এ হতাল্লাই নিজে নিজে বাঁচিবাল্লাই চেষ্টা গরো। ও মুরব্বি অল, যুবক ভাই অল, আল্লার দরবারর মাঝে ফরিয়াদ গরো গই। ও আল্লাহ, এমন জীবন আঁরারে ন দ্য, যেই লাইফ লইয়েরে, জীবন লইয়েরে তুঁই খোদার এবাদত গরি ন ফারি। আল্লাহ আঁরারে হায়াত দিবা দে, যিয়ানরে হঅ দে হায়াতে তৈয়বা, এই রকম বরকতমণ্ডিত পবিত্রময় জীবন ইয়ান যদি ফাইলি, এবাদত গরিয়েরে সওয়াবের গাট্টি ভরপুর গরি যদি আঁরা কবরত যাইত ফারি দে অই, ওই কবরর ভিতরে শান্তি আছে, কিয়ামতর ময়দানর মাঝে মুক্তি আছে। বড় গরি হঅ, সুবহানাল্লাহ।